내 것이라고 움켜잡는 순간 마음에 착이 생깁니다. 그걸 우리는 집착이라고 부릅니다. 무엇이든 좋아하면 집착이 생깁니다. 그걸 애착이라 부르죠. 그 집착은 괴로움이 되어 우릴 찾아옵니다. 잡지 않고 좋아하지 않으면 집착도 없습니다. 잡지 않고 좋아하지 않는 것, 우리는 그것을 내려놓는다고 합니다. 우린 생존과 생식만이 아니라 인정받고 싶은 욕구를 가진 존재입니다. 내려놓는다는 건 그 강한 욕구와 싸우고 그 욕구를 넘어서는 일입니다. 과연 우리는 내려놓고 집착하지 않아서 자유로워질 수 있을까요? 자유는 내려놓음에서 시작됩니다.